야, 영월 들어가기 전에 계곡이 하나 있는데 강이라고 볼 수도 있고 계곡이라고 볼 수도 있겠죠. 피라미 낚시를 하시는 두 강태공을 만났습니다. 한 마리 쏙. 안녕하세요. 지금 뭔 낚시 하시는 거예요? 피라미. 피라미? 네. 잡으셔 어떻게 하시려고? 튀겨 먹고 매운탕 해 먹고. 잘 낚여요? 잘 낚이죠. 예. 이제 여름에는 잘 낚이는데 요즘 날이 추우니까 잘 안 돼요. 어디 사세요? 아유, 동네 살아요. 에? 에? 입질만 하고 나오질 않아. 그러시구나. 고기가 이제 야간 눈에. 오! 이야. 아니, 잘 낚으시는 이유가 뭐세요? 그냥 고기가 잘 잡히는 거예요. 아, 그래요? 예. 에. 한번 보여주세요. 이야. 오, 발딱발딱. 이야. 피라미예요, 그게? 왜 피라미 왜 이렇게 커? 이게 이제 그 여기 말로는 불거지라 그래요. 불거지? 왜 불거지예요? 이게 피라미 강 피라미는 하얗잖아요. 예. 여기 색깔이 좀 있잖아. 이 아. 바닥이 모래가 아니기 때문에 아. 이게 지들이 살라고 아. 환경에 적응하는 거예요. 아. 그러시구나. 예. 오. 살짝 제 손에 주실 보실 수 있어요? 그러세요. 어이구야. 예. 아. 이렇게 생겼구나. 아, 피라미가 튼실합니다. 이거 매운탕 끓여 먹으면 정말 맛있겠다. 튀겨 먹어도 맛있습니다. 튀겨 먹어도 맛있어요? 이야, 그렇구나. 또 잡으시는 거 좀 볼게요. 입질만 하고 안 올라와. 입질만 하고 안 올라와요? 잘 잡으시는데? 또 잡았어? 이야, 대단하십니다. 아니, 비결이 있으실 것 같아. 저한테만 살짝. 그냥 재미로 하는 겁니다. 오. 이 낚시는 저기 초리대가 끝보기 낚시라고 그러거든요. 낚시대가 아마 조금 깔짝깔짝 우질 거예요. 그러면 탁 채면은 이번에는 안 나왔네요. 다시 던졌죠, 저? 얘들이 밥통을 알아. 밥만 빼고. 밥통을 알아요? 아, 잡으셨네, 드디어. 잡았지. 아, 그렇게 안 올라다가 이제 처음 잡았어. 그래도 큰 거 잡으셨네. 아까는 예, 이런 게 막 2마리씩 올라왔거든. 예. 근데 지금은 이렇게 안 물잖아. 아, 그렇구나. 그래도 한수 하셨네. 오. 이렇게 더 타. 그 피라미 조금 더 해야 될 것 같은데요. 피라미가 잘 낚이는 포인트가 있습니까? 예, 그거 딱 잡히는 데좀 잡혀요. 아, 잡히는 데만 잡혀요? 네. 그 포인트가 어떻게 되나요? 물살이 좀 있고 예. 그런데. 물살이 좀 있고. 오차! 아이고, 맞았네. 빠졌네. 아, 그래도 휙 소리가 나네요. 피라미가
그래도 무게가 좀 있는가 보다. 있긴 또 있는데 거기. 얘들이 야갔어 이제 밥통에 밥만 빼먹어. 애들이 야갔어요. 왔는데 물지가 않아. 아, 이 밥통만 건드리는 거야 지금. 밥통만 건드려요. 야, 요 저기 올라온다. 올라왔다. 이야. 안 잡힌다고 하시더니 이제 계속 잡으시네. 얘네가 그쪽으로 다 갔나 봐. 야, 이게 여름에 잘 될 때는 예. 한 시간이면 100마리에서 150마리 보통 잡아요. 아, 한 시간이면 100마리에 150만 원? 150마리. 150마리? 예. 오. 아 근데 지금 날이 추워지니까 잘 안 물잖아. 예. 아, 일만 하고 안 올라가는 상태에서. 새까맣게 달라들잖아. 예? 새까맣게 달라드는 거 보이는데. 예, 새까맣게 달라들어요? 어디 한번 봐볼까? 그림이 안 보이지, 물속에. 아, 그렇지. 그게 아니라 새까맣게 달라들어. 예. 이게 김삿갓 계곡이에요, 여기가. 아, 여기가 김삿갓 계곡이에요? 네. 오. 요 조금 올라가면 김삿갓 유원지가 있어요. 예. 이거는 김삿갓 계곡인데, 예. 여기가 제비바오라는 곳이야. 제비바우? 네. 아, 저기 제바위를- 있는 거? 제비바위라 그래. 예. 옛날부터 유래가 있어가지고. 예. 그렇구나. 아이고, 이거 봐. 이거 똥으로 더 떨어지네. 네, 제가 저기 멀리 보이는 게 제비바위입니다. 제비바위. 전설이 있더라고요. 며느리가, 저기 다 쏘놨어. 네, 며느리가 하도 손님들이 많이 오니까 손님 좀 그만 오게 해주세요 비롯해요. 손님이 끊기니까 그 집안도 망했다라는 그런 전설이 내려오는 제비바위랍니다. 참 물도 맑고 깨끗한 영월 숙소를 가다가 이렇게 피라미드 낚시하시는 분들을 이렇게 만나서 잠시 이야기도 나눠보고 조가도 봤습니다. 자, 아이고야 참 대단들하십니다. 산림방을 보니까 제법 어이구 씨알 좋은 피라미드들이 이렇게 있네요. 어이구 그래요. 자, 촬영에 응해주셔서 감사합니다. 예, 수고하세요. 감사합니다. 네, 고기 더 벌려놓고 찍었어요. 오, 이야, 가름마당에 이렇게 또 피라미가 인사를 또 해주네요. 와, 불구작작하네 진짜. 예, 이게 불거지라 그러는 거야 이게. 오, 그렇구나. 배가 불구작작하네. 야, 끝인사까지 했는데 피라미도 끝인사를 해주네요. 야, 즐거운 낚시 되세요. 예, 감사합니다. 네. 가다가 느닷없이 낚시하시는 모습을 뵙고 찜벌도 없이 바로 촬영을 해서 올려드려 봅니다. 자, 또 봬요. 바이바이. 지금까지 어쩐다 TV 필필이었습니다. 다음에 또 봬요.